హాయ్ వియర్స్, ఈరోజు మేము ఇంకొక చోట ట్రెక్కింగ్కి వెళ్తున్నాము. అది ఎక్కడో కాదండి, ఆ, ఇబ్రహీంపట్నానికి ఒక 20-25 కిలోమీటర్ల దూరంలో బొడకొండ అనే ఒక ఫారెస్ట్ ఉంది. అక్కడికి వెళ్తున్నామండి. అక్కడ నుండి రంగాపూర్ అనేసి ఇంకొక ఫారెస్ట్ ఉంది. అక్కడే ఆ ఫారెస్ట్ మధ్యలోనే ఒక సైన్స్ ఎగ్జిబిషన్ టైప్ ఆఫ్ ఒక అబ్జర్వేటరీ కూడా ఉందండి. సో అక్కడికి కూడా వెళ్తున్నాము. సో వెళ్దామా? ఈ చెరువులో ముసళ్ళు కూడా ఉంటాయంటండి. ఇది ఫారెస్ట్ మధ్యలో ఏర్పడిన ఒక వర్షం ద్వారా ఏర్పడిన ఒక చెరువు అండి. అందుకే అడవి ప్రాంతంలో ఏర్పడిన చెరువు దగ్గరికి వెళ్ళకూడదు, చెరువులోకి దిగకూడదండి. అక్కడ ఖచ్చితంగా ముసళ్ళు ఉంటాయండి, క్రొకడైల్స్ ఉంటాయి. సో ఇక్కడ కేర్ఫుల్గా ఉండాలి. ఆ తర్వాత ఒక లోయలాగా ఉందండి. ఆ లోయ దగ్గర నుంచి చూస్తుంటే ఒక కొండ రాయి దగ్గర నుండి వాటర్ వస్తున్నాయండి. ఆ రాయి లోపల నుండి వాటర్ వస్తున్నాయి. ఎక్కడి నుండి వస్తున్నాయి అనేసి వాటర్ చూడడానికి మేము ట్రై చేసాం. చివరికి చూస్తే ఒక వాటర్ అనేది సందులో నుండి ఎక్కడి నుండో వస్తుంది. మొత్తం వెతుక్కుంటూ వెళ్ళాం. లోపలికి వెళ్ళి చూస్తే ఒక రాయి నుండి వాటర్ వస్తున్నాయండి. అది ఎలా వస్తుందంటే, వర్షం పడడం వల్ల ఆ రాయి లోపలికి వాటర్ అంతా స్టోర్ అయిపోయి ఆ రాయి నుండి వాటర్ వస్తున్నాయి. నిజంగా అద్భుతం కదండి.
ఆ తర్వాత మేము వస్తుంటే దారిలో ఒక కుక్క కనబడిందండి. ఆ కుక్కకి పిల్లలు కూడా ఉన్నాయి. సో పిల్లలు ఉన్నాయి కాబట్టి ఖచ్చితంగా కుక్క ఎగబడుతుంది. నా పిల్లల్ని ఏమన్నా చేస్తుందేమో అనేసి ఆ తల్లి ఎగబడుతుంది. కానీ మేము బండి ఆపేసేసి దానికి ఆహారం పెట్టబోయాం. అది తోక ఊపుకుంటూ మా దగ్గరకు వచ్చింది, ఏమనలేదు. దాని పిల్లలు కూడా వచ్చాయండి. వెంటనే మేము ఆహారం పెట్టాము. అవి చాలా ఇష్టంగా తిన్నాయి. ఆ పిల్లలు కూడా తిన్నాయండి. ఆ పిల్లలు, ఆ పెట్ డాగ్స్ ఎంత ముద్దుగా ఉన్నాయో చూడండి. మాకైతే చాలా సాటిస్ఫాక్షన్గా అనిపించింది. రంగాపూర్ అనేసి ఇంకొక ఫారెస్ట్ ఉంది. అక్కడే ఆ ఫారెస్ట్ మధ్యలోనే ఒక సైన్స్ ఎగ్జిబిషన్ టైప్ ఆఫ్ ఒక అబ్జర్వేటరీ కూడా ఉందండి. సో అక్కడికి కూడా వెళ్తున్నాము. సో వెళ్దామా? నెక్స్ట్ ఇది చూసారా, ఒక టనల్లో ఉన్న వ్యక్తిని పైకి ఎలా లాగుతారు అనే విధంగా ఉందండి ఇది, ఆ తాడుతో లాగే విధానం. సో దానికోసం ఒక సైంటిఫిక్గా ఇలాగ పెట్టారు ఇది. నెక్స్ట్ అండి, ఒక ఎయిర్ అనేది వేగంగా, ఎయిర్ ప్రెషర్ ఎక్కువైనప్పుడు గాల్లోనే వస్తువు ఎలా తేలుతుందో ఇది ఒక ఎగ్జాంపుల్గా చూపించారు. ఫర్ ఎగ్జాంపుల్ లైక్ హెలికాప్టర్స్, ఏరోప్లేన్స్ ఒక్కొక్కసారి అలా గాల్లోనే అట్లానే ఆగిపోతూ ఉంటాయి ఆ ఎక్కువ ఎయిర్ ప్రెషర్ వల్ల. సో ఇదిగో ఈ విధానం వల్లనండి. అంటే ఎయిర్ అనేది కింద నుండి ఆ ప్రెషర్ ఎక్కువైనప్పుడు ఆ వస్తువు అనేది గాల్లోనే అట్లా తేలుతూ ఉంటుందన్నమాట, ప్రెషర్ ఎక్కువైనప్పుడు. ఇది ఒక సైంటిఫిక్ థియరీ అండి, చూడండి. ఇది ఒక సైంటిఫిక్ ఎక్స్పెరిమెంట్ లాగా. మెర్క్యూరీ, యురేనస్, మార్స్, జూపిటర్, సాట్రన్, నెప్ట్యూన్, ప్లూటో, ఇలాగా తెలుగులో కుజుడు, శుక్రుడు, బుధుడు అనేసి చెప్పుకుంటూ ఉంటారు కదండి. ఈ గ్రహాలన్నీ అప్పటి కాలంలో సైంటిస్టులు తయారు చేసిన విధానాన్ని ఇక్కడ ప్రజెంట్ చేసి పెట్టారండి. నెక్స్ట్, సైకిల్ని ఫాస్ట్గా రన్ చేయడం వల్ల ఆ వేగానికి, ఆ గాలి వేగానికి, ఆ ప్రెషర్కి లైట్స్ ఆన్ అవుతాయండి. కాకపోతే ఇక్కడ అది కొంచెం పాడైందంట. ఇదొక ఎక్స్పెరిమెంట్. నెక్స్ట్, ఒక ట్రైన్ అనేది ఎలా పుల్ చేస్తారు అనేది కూడా ఇక్కడ ఇంకొక సైంటిఫిక్ యాక్టివిటీ ఉంది. నెక్స్ట్,
వేగంగా తిరిగినప్పుడు అక్కడ లైట్స్ అనేవి ఆన్ అవుతుంటాయండి. ఒక రౌండ్‌గా ఒక చక్రం లాగుంది. ఆ లైట్స్ అనేవి ఆన్ అవుతుంటాయి కలర్స్‌గా. ఇది కూడా ఒక చిన్న సైంటిఫిక్ యాక్టివిటీ అండి. ఇది చూడండి, ఇది చేతిలో ఒక టైర్ అనేది ఉంది. దాన్ని మనం పట్టుకుంటే అది బ్యాలెన్స్ చేస్తూ మన చైర్ని తిప్పుతూ ఉంటుందన్నమాట. సో ఇది ఒక సైంటిఫిక్ యాక్టివిటీ. సో ఈ విధంగా రకరకాల విషయాల్ని అప్పట్లో సైంటిస్టులు కనుగొన్నారండి. ఇక్కడ పాతకాలం నాటి సైంటిఫిక్ పరికరాలు ఉన్నాయి చూడండి. ఇవన్నీ అప్పటి కాలం నాటి సైంటిఫిక్ పరికరాలు. ఇవన్నీ బరువైన ఇనుముతో తయారు చేయబడినవండి. నిజంగా ఎంత గ్రేట్ అండి. అప్పట్లో సైంటిస్టులు వీటిని ఉపయోగించే సైంటిఫిక్ ప్రయోగాలు చేశారు. ఆ తర్వాత ఇక్కడ చూడండి, సంథింగ్ వీటిని అక్కడ రాగితో కూడుకున్న, కాపర్తో కూడుకున్న కొన్ని ఉన్నాయన్నమాట. వాటిని టచ్ చేసిన వెంటనే సౌండ్ వస్తూ ఉంటుంది. సో ఇలాగే పియానో ఇవన్నీ కూడా కనుక్కోవడం జరిగిందండి. ఇదొక సైంటిఫిక్ యాక్టివిటీ. నెక్స్ట్ బ్యాలెన్సింగ్ సైంటిఫిక్ యాక్టివిటీ పెట్టారండి. ఇక్కడ రెండు వస్తువుల్ని వదిలినప్పుడు అవి బ్యాలెన్స్గా వెళ్తూ ఉంటాయి. అవి ఎలా వెళ్తాయి అనేది ఒక సైంటిఫిక్ యాక్టివిటీ ద్వారా ఇక్కడ ప్రజెంట్ చేయడం జరిగింది. చూడండి ఇది.
నెక్స్ట్ ఇది చూడండి, ఇటు సైడ్ నుండి చూస్తే ఇక్కడ ఒక డాల్ అనేది పార్ట్స్గా కనబడుతుంది. కానీ దీన్ని మళ్ళీ ఒక హోల్లో నుండి చూస్తే అంత ఈక్వల్గా కనబడుతుంది, ఒక ఈక్వల్ డాల్ లాగా కనబడుతుంది. ఇది కూడా మనకి దీనికి ఎగ్జాంపుల్ ఏంటంటేనండి, పెన్ హోల్ కెమెరా అంటారు చూసారా, ఆ విధంగా అనమాట. అంటే కెమెరా టెక్నిక్ ఇక్కడ నుండే స్టార్ట్ అయిందండి. ఇది ఒక సైంటిఫిక్ యాక్టివిటీ. నెక్స్ట్, ఈ భూమిలో నుండి వాటర్ని ఎలా బయటికి తీస్తారనేది ఒక ప్రాక్టికల్ ఎక్స్పెరిమెంట్తో ఇక్కడ ఒక సైంటిఫిక్ యాక్టివిటీ పెట్టారు. వీటిని తిప్పుతూ ఉంటే వాటర్ అనేది బయటికి వచ్చేస్తూ ఉంటుంది అనమాట. సో బోర్ ద్వారా కూడా వాటర్ ఇలానే వస్తూ ఉంటుందండి. సో ఈ విధంగా ఒక చిన్న సైంటిఫిక్ యాక్టివిటీ అప్పటి కాలంది ఇక్కడ అబ్జర్వేటరీ యాక్టివిటీ పెట్టారు చూడండి. చూశారు కదా, ఇదండి మా యొక్క ట్రెక్కింగ్. ఇది గనక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అండ్ దాంతోపాటు సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ ఇంకొక ట్రెక్కింగ్ వీడియోతో కలుద్దాం. అంతవరకు బాయ్. థ్యాంక్ యూ వెరీ మచ్.